พี่น้อง ป๊าด ชีวิตหมอลำนี่มันอยู่เทิงเส้นด้ายอีหลีเด้พี่น้องเอ้ย มันอยู่กับการเดินทางเนาะ ขับรถขับลา ลางเทื่อน่ะขึ้นเขาลงเขา ทางคดทางโค้ง โอ้ย เป็นตาย้านพี่น้องเอ้ย ผู้ข้ามาส่งกำลังใจให้กับหมอลำเสียงอีสานเด้อ รถไปชนสะพานอีกน้อยเดียวก็ตกสะพาน ตะลิโตนชาติให้พี่น้อง ขวัญหนีดีฝ่อเบิด ศิลปินอยู่ในรถแตกโคบๆ เป็นรถบัสเนาะ หัวหน้าแป้งแล้วก็มาโพสต์ อุบัติเหตุที่บ่มีใครอยากให้เกิด รถบัสเบรกบ่อยู่ ไหลมาชนราวกั้นสะพาน เหตุเกิดอยู่บริเวณหินงูยักษ์ หินงูยักษ์ สะพานเข็กน้อย เขาค้อ จังหวัดเพชรบูรณ์ พะนะว่าน่ะ โอ้ย พี่โอคนขับ ตั้งสติดีมาก โชคดีบ่มีผู้ใดเป็นหยัง ขอบารมีปู่จงคุ้มครองสมาชิกเสียงอีสานทุกท่าน ให้แคล้วคลาดปลอดภัยมาเด้อขวัญเอ้ย ตอนนี้กำลังให้รถตู้มารับศิลปินทั้ง 18 ชีวิต เพื่อไปพักแรมที่บางระกำนะคะ ทุกคนขวัญเสียกันมากๆ พะนะว่านะ อุ้ย ก็ขวัญเสียละเนาะ มันเบรกบ่อยู่แล้ว มันไปตำขอบสะพาน เขาเจ้าถ่ายเบิ่งให้สะพาน ถ่ายสะพานให้เบิ่งสูงสูง คันตกลงไปนะ โอ้ย หมุนเอเล่ปานเตะเห็ดแน่นอนพี่น้อง พอดีคนขับน่ะตั้งสติ ก็เลยบังคับรถไปได้พี่น้องเอ๋ย บริเวณหินยักษ์ หินยักษ์นะ ซุมเจ้าเคยเห็นข่าวบ่ หินงูยักษ์นะ หินงูยักษ์ที่มีหูเป็นคือหัวออกมาโผล่จากขอบตาฝั่งน่ะ คือจั่งหัวงูเนี่ยเป็นเกล็ดเป็นเกล็ดน่ะ ว้าย เขาเจ้าว่าเป็นตาย้านคือหยังนี่ตัว เป็นตาศักดิ์สิทธิ์พร้อม เขาเจ้าว่านั่นน่ะ มีคนไปกราบไปไหว้ไปขอพรกัน อายะพี่น้องเอ๋ย บัดนี้นี่ทีมงานเสียงอีสานก็เลยพากันไปขอพรเพิ่นนั่นล่ะ เขาเจ้าว่าตอนที่มาชนขอบสะพานนั่นน่ะ มันมีงูใหญ่ตัวบักใหญ่มาขวางไว้ พะนะว่า ไม่เชื่ออย่าลบหลู่ แล้วโปรดใช้วิจารณญาณ เขาเจ้าว่านั่น มาตำขอบสะพาน งูบักใหญ่มาขวางไว้ พะนะว่าน่ะ มีงูใหญ่ขวางรถไว้ไม่ให้ตก แล้วแต่ความเชื่อว่าซั่น อันวิ ญาวิแห่งเสียงอีสานมาเว้าพี่น้องเอ๋ย แล้วเขาเจ้าก็ถ่ายรูปหินงูยักษ์มาให้เบิ่ง โอ้ย หัวงูน่ะคือหัวงูอีหลี ดังนี่แหละพี่น้อง แล้วก็พากันไปไหว้ศาลไหว้ปู่ ขอให้ลูกหลานเดินทางโดยแคล้วคลาดปลอดภัยเด้อ พะนะว่า ตอนนี้พุ้นน่ะไปฮอดทางจังหวัดพิษณุโลกแล้ว เพราะว่าก่อนหน้านี้แสดงอยู่แยกกกสะท้อน อยู่ทางกกสะท้อนทางจังหวัดเพชรบูรณ์ บัดนี้ออกจากเพชรบูรณ์สิไปพุ้นบางระกำพิษณุโลก มันผ่านหม่องอันสะพานนั่นน่ะ หม่องเข็กน้อยนั่นน่ะ เขาค้อจังหวัดเพชรบูรณ์ พะนะว่านั่นน่ะ บัดนี้นี่รถบัสจักจั่งใดแน่ ลิดๆ เด็ดๆ เกือบสิตกสะพาน มันไปชนขอบสะพานพอดี พอดีมาเด้อขวัญเอ้ย เขาอันศิลปินทั้งหลายตกใจว่าซั่น เขาเจ้าถ่ายรูปออกมาหน้าเหลืองแอดแมดแต่ละคนน่ะนะ มีแต่คนเว้าว่า โอ้ย ขวัญเสียเบิด ขวัญหนีเบิด พะนะว่านั่นน่ะ มาเด้อขวัญเอ้ย เข้าคิงอย่าเหม็นสาบ เข้าคาบอย่าเหม็นกุยเด้อ ขวัญเจ้าตกน้ำกะสิลงงม ตกตมกะสิลงคัน สวิงคำกะสิได้ปาย ขวัญขึ้นต้นไม้ สองแขนทื่นแก่ลง มาเด้อขวัญเอ้ย ขวัญเจ้าไปมุดน้ำวังเลิกกินปลา ไปนาทุ่งหลวงกินข้าว กินข้าวผีให้เจ้าฮาก เคี้ยวหมากผีให้เจ้าคาย ให้เจ้ามาได้ท้องเป่า ข้าวผีเพิ่นว่าข้าวดินดาก หมากผีเพิ่นว่าดากดินแดง แกงผีเพิ่นว่าแกงขี้เหงื่อ กินได้กะปล่อยโซ ให้เจ้าโซขึ้นมาบ้านมากินอาหารพ่อแม่เฮาแต่งแกงและขั่วหอมกุ้มขั่วงาน เข้าคิงอย่าเหม็นสาบ เข้าคาบอย่าเหม็นกุยเด้อ ขวัญเจ้าไปปลูกภูจนเป็นฮาก ไปปลูกหมากจนเป็นใบ ไปปลูกหัวสิงไคจนเป็นหน่อ ขวัญเจ้าไปเลาะบ้านจนเหลือง ไปเลาะเมียงจนลากะจงมาสามื้อนี้วันนี้ มาอยู่เฮือนเสาแกน มาอยู่แทนสะแนนเพียง มาอยู่เตียงไม้แก้ว มาฮอดแล้วจงอยู่สวัสดี ว่ามาเยอะขวัญเอ้ย มาเด้อขวัญเอ้ย ขวัญเจ้าไปพ้อต่อฮังแกน ขวัญเจ้าไปพ้อแตนห้องฮังหอย ขวัญเจ้าไปพ้อเด็กน้อยเป็นบ้าปวง ขวัญเจ้าไปพ้อช้างแนวเครือ ไปพ้อเสือตัวใหญ่ ไผไปพ้อผีบ้าบาอยู่กลางทาง กะมาสามื้อนี้วันนี้เด้อ มาเด้อขวัญเอ้ย เอิ้นเอาขวัญให้วงเสียงอีสาน แนวบ่ดีให้ปัดไปซะเด้อ ปัดไปซะเด้อ เคราะห์ล้มแต่ปีกาย เคราะห์ตายแต่ปีก่อน เคราะห์ล้มโตส่ำควาย เคราะห์ตายโตส่ำช้าง ให้ไก่ข้างดอกหางคิง ปัดไปซะเด้อ เคราะห์นกฮูกมากุกเอาขวัญ เคราะห์ตะวันมาปั่นเอาซิน ปัดไปซะเด้อ เคราะห์ผมเปียลงเป็นหญ้า เคราะห์เสียเคราะห์ผ้าเปียลงเป็นดิน แนวบ่ดีปัดไปซะเด้อ ปัดไปจากลูกจากหลานซะ ให้พ้อแต่แนวดีๆ บัดนี้แนวบ่จบข้อยสิสี แนวบ่ดีข้อยสิล้างให้ขาวงามเกลี้ยงอ่อยหอย อย่างหยดย้อยน้ำก้นอย่าให้มี แนวใดฮ้ายอย่าสุมาเปอะ แนวใดเหอะอย่าสุมาแปด บัดนี้ให้พ้อแต่แนวดีๆ เด้อ มาเด้อขวัญเอ้ย เอิ้นขวัญให้เสียงอีสาน เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ